Ορίστε. Κύριε ελέησον, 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 Κύριε ελέησον. Προσευχής μου, ενώτισε τη δέση μου εν τη αληθεία σου, εισακουσών μου εν τη δικαιοσύνη σου, και μη εισέλθεις εις κρίσιν μετά του δούλου σου, ότι ου δικαιωθήσετε ενωπιών σου παζών, ότι καταδίωξον εχθρός την ψυχή μου, εταπείνωσιν εις γήν τη ζωή μου, καθισέμενον σκοτεινήσους νεκρούς αιώνας και οικηδίασεν επεμέ το πνεύμα μου. Ενεμή εταράθη η καρδία μου, εμνίστρη ημερών αρχαίων εμελέτησα εν πάση της έργης σου, εν ποίημαση των χειρών σου εμελέτων διεπέτασα προσέτας χείρας μου. Η ψυχή μου ως γη ανυδρώσει, ταχύς ακουσών μου, Κύριε, εξέλιπε το πνεύμα μου. Μη αποστρέψεις το πρόσωπόν σου απ' μου και ομοιωθήσομαι της καταβαίνουσιν εις λάκκον.